吼，當𠊎兜恁樣來認識主个時節，𠊎兜个後代子孫會得著上帝祝福。𠊎个𠊎倈仔啦，个𠊎後代个𠊎倈仔啦，啊，𠊎兜哦，李家吼，姓李啦，𠊎嫁分李家啦，來臺灣22世，第一代吼，會因為个外國个牧師來宣教，救佢到佢屋下。對該下開始，第二代又開始買50零甲个田。所以今下吼，去牛埔个，去掃墓个時節，這片係插花，這片係插香啊。哇，這片插花吼，壞勢吼，還無花票，但是分上帝盡大祝福。啊，所以盼望吼，𠊎兜可以來領受聖靈个水吼。啊，𠊎頭擺有同𠊎兜這个總幹事講，也同理事長講，也同𠊎兜這个廚師講吼，𠊎兜廚師盡有信心吼。提講講，敢可以借場所啊？下二禮拜，吼，𠊎本來係11點，下